짧죠. 본인이 가시신다. 에이 제 거예요 이거. 나 진짜 깜짝 놀랐네. 저 택배 기사요. 그럼 순서대로 일단 내가 볼때 이어편. 아 좋아요. I love you. 지금 형이 걱정돼 죽을라는데. 아 나 탈 때도 정형 무서웠어요? 단숨에 꼴등 됐어요. 아 이 소리가 보통이 아닌데. 아니야. 웃으면 앞이 안 보이더라 나는. 표정 안 했어. 야 진짜 못 이길 것 같아. 너무 부끄러워요 진짜. 타들어가 집이나? 다시 가위바위보를 하자. 야 진짜. 야 웅변대 아니야 웅변대? 주원은 그냥 안에 있는 거 입고 났습니다. 양파와 당근과 파. 야마 있는 거예요. 둘 다 되게 고생한 것 같아요. 이 돼지고기이기 때문에 주인 되게 아 지민 씨 너무 겸손한 거 아닙니까?